cứ ba mà khai nè chim ngon hình đó mới khi nông tổn đế để chẳng quay ảo gắn đồng biển góp ý bổ sung nông khi xung quẩy ở nước khi nông nữa chào đi chào đi nó khắp cổn đấy cần đấy ăn đi na sai chơi chưa sinh bốc mình song xiềng tên châu lò ma hùng sở hương cơn đề sai chờ như ngơ sơi đà trái mắt xiềng cơn đề song cuốn hảo nà ha ô mi ngơ em ơn ý nhưng chẳng để hẹn trái có tông chướng em đơn phải tên à ma phong là pi chu đỡ trái chân làng anh cơ nế nồng bên cô chí sổ khai quam ba hàn tô nhé nồng nhưng ngoài là trắng lá vắng sổ ba in đồ đếc nói pi là thứ nhá bà quam sẵn hay nữ kiểu kín lá ta lầy như ngơ trăng mãn hoa khấn đề kiều chùa con sương đồng hà ơi sông cuốn hậu nà phía khá ba đeo quan hình nì nê cái nì bất tư phùn đeo nồng có chi huấn sai phùn đông ăn con nên ơ ba chữ bàn nè ai ơi nhìn có chiếc sổ huấn sai bàn đúng đửa nông có sổ ứng ửa cốp chủ trái chân đàn anh con nơ nông có sổ mây tàn con đi ổn ói con này nơ nông có chiếc ba in đếc nói trái nóm tê phi là nhà là quam sẵn hơi những nền ơ xin đi nào là ai ơi cứ muốn mua hết trợ của anh nghĩ buồn bán ai nè ai mừng cổ nhà bà nơ hay bà những kẻ tuổi hơn phi là tê phi là có ai dê trở hi đền ơ chẳng có ai dê thua trở đi to nhé cao của coi bá thua thom nong hừng pịn pịn vai đấy nữ kiều pịn na trai nón ta lầy nhưng ơi chẳng mà nát gần đê kiều chúa làng số anh nè tì hạc ơi cốn sườn nong ơi ăn ướn đà mừng có bất tố cất đỡ đó ai ơi sai nên nông ơi ăn ướn là mừng có bó buôn nè ai ơi nhàng buôn tôn ông tin kinh thầu kẻ sẽ ai đó nè bơ sai nên nông ơi nhà má sẵn cơn má đế kiểu chuối nó là anh tổ những là đầy kế tuổi xia chu đó bơ men phun pam nè ai ơi ba đúng hoam phun kén pam tê sông hau na mi tựa chi đầy tên chu lê a kiểu kín na ta lầy nhưng ơi chu hạc đà ai ơi trong mắt muôn hoa chạy cái mắt ế trong chạy biên phía ơi pha chẳng nghe bất phố khẩn thở hô chỗ đông âm bần điều xin nè ha bên ơi chào bà hâu na ha hoàm bần điều tê na nhưng chỉ dầu khắm khen thì ai đông ôm chia tô là oan ong đó đông con sẽ ai mở cơn ê e bài mư
khám khiến là tăng âu chú xe to cháu hạ đầy lông con xe quần tiêu nông trắng đê sương quấn ủ đồm ai nhìn tô cài nàng pha phố khẩu những cho thuầy đo tuổi kẻ hơn ai mà cơn đi kiểu kiến là hồ trời hương ơi là thay mắt rằng cơn đi chờ điều ai nè khá bà nhìn có chi bà si con đó là nông ơi nông bái in bên chùa nhà lạc nãy chờ quần nòng mừng na hào đón tàn quan bàn số ai tề nhà lạc nãy chờ quả sang nước tiêu ta ba bất chót nặng men tông coi dệt chờ hi để nữa ai ơi chẳng coi dệt chờ đi chờ hi hàn ông hay nữa ta bà những na bơ tóp thổi men tông pi là coi tiếng tin quăm đấy nữ hòa chờ những ơi sẽ là sẽ chẳng cần để chuối nó ha ô pi ơi nong tê đầy pi khá sợ con tăng bàn tê cô đầy bày ế hư lại đeo đó ai ơi khắp sở cháy tăng phường tăng mướng tê bày chu mướng đài bàn kha bà bò đầy bá tàn men khô cháy nóm chờ em nhẹ bơi kháy nì mà hiền bên tê những chén nhà chờ phùng cửa ấn kính tai nặng cơn đê lầy bá tàn đó bên chú trái nóm ta lầy ni na ai ơi nóng có xây quam tàn quam sương hầu chứ cơn đeo hòa chờ ni ngư ôi chẳng mắt ngỡ cơn đê kiểu chúa đàng anh ai ơi sông cũng nóng mặt cơn hoa ni ngư ơi chào bà hào hạ lầy bên chú tê chít chữ lại nhắm quán ai ơi hấu nên à lồi sông hấu na lầy ba trà tỏ nhé hiếng nà căn ná đà quán đồng chi chữ hà ai để nữ hùa chờ ni ngơ sơi đà sơi xiềng cơn đếp chờ điều ai nà hà cơi đỡ hang tê quan đi là cô mặc cái lò ai ơi khai bà quan nát tê nong là hướng đò bỏ mi lại bay đờ đê chi sườn sò to chu côn sườn sứ quan tam thổi sò to là lò trái khăn côi tiếng sườn có bay đầy nơ pi hà là những a lăng sương những ơi cứ tốn quá hả anh ấy kiểu chú ơi cứ hạt lăng sương tí ơi nó hẳn đi nào kiểu kín hạt cố mà quá tệ đáy chờ mà muốn cơn đấy là những ơi ôi ai nâng đà sò bay kèm bàn múa con người kiểu chùa con ma qua trời ai ơi nâu hàn ba sò phá hoa kèm bàn bàn sò phát tàn đích nói phùa đà có biết tình có ám sáng ai qua kiểu kín na con ma qua trời ai ơi qua những tê chi bỏ ba quan cả sáng lo ai ơi là quần ông mắn có bất tiếng lại quan cứ đờ na tê ai mừng na nòng ơi đây
นิ่งไอ้ก็นางตกใจตื่นวันยังขู่เกินเด้อไอ้ก็ได้เห็นน้องจังวันมาใจเกินดีจอมเจอได้มาวันล่ะจังมาเสื่องเกินเด้อจูนี่เงยนางเองน้องอันบ้าเสียงกันมือซื้อจำเจ้านานดีน้องหาตีจ้าสิ่งอื่นเสียไอ้นานได้เกี่ยวชัวก้นแม่ควาใจไอ้เอ้ยล่ะเสยเสียงคืนนี้แม่นบ้านองหาไหลดอกงามจ้าเถ่าเกลืมเสียละควันเป้งเอ้ยหันบ้านอ้ายมันก็ชื่อแป้งแน่เป่าดัวตัวเอ็มตามอินนาเด้น้องเก็บไปงาก็ไม้ก็ได้ป้องทองมึงนาดีบุญปันอ้ายเออเมื่อน้องเก็บไปงาก้มปีเด็กปันหลานในไอ้เอ้ยความจะเฮาสังกันเฮาก็ยังจื้อนึกความใส่เตนาโอ้ยน้องอ่ะนางเอ้ยไอ้ก็เป็นเสื้อในหัวจะมึงหาเป็นเหงื่อก็ไอ้หาบังเสียจูไอ้หาจำเปื่อนหัวหลักจำน้อยในนี่บุญปันไอ้เแกงบึ้งเอ้อในนองหักเอ้อบึ้งเอิงส่องก้นเฮาหน้าอยู่หางหึงก็บ่เตียวจำนองมื้อนี้ไอ้ก็ดิ้งตู่ฝ่ายตีก็จำเพิ่นบ่จอมเจอพี่เอ้ยน้องแม่นดอล่ะแม่นดอเอ็ดถึงหิ้งจำฮอดเฮือนถึงเราสิ้นก็ดีดอไอ้เอ้ยเฮาหน้าหันบ้าเห็นจู่น้องด่าก็จิ๊บปั้นอาบุญปั้นไอ้เอ้ยไอ้จิ๊บเสียงแป้งก็บ่จื้อเสียงน้อยขึ้นอันเด้อจอมใจไอ้เนื้ออันบ้าลิงเต่าฝ้ายปีน้องน้อแป้งเสียงในเนื้อบุญปั้นไอ้เอ้ยสิ้นเตะเกี่ยวเจ้าใจน้องตาไหลนี่ไงโอ้ยมึงอ่ะโอ้ยมึงเอ้ยไอ้มึงก็เห็นตาหันความบาดนึงปานักว่าเสือฟ้าจูเจ้าคัดซอยตรงเสือไอ้ดอกว่าจอมใจไอ้กว่าน้องจังมาบวนเกินเด้อปีหักล่ะอันบ้าเป็นหน้ามืดต้องหน้าพระวันมาซื้อจำเจ้านาดีก้อนหื้อต้องน้ำตินกว่าสายถุงสายสังเกี่ยวกินหน้าบุญปันอายเอ้ออันนั้นว่ามีกว่าหน้าเอ้เงินป่อแล้วน้องหลังเฮียงเลยมาซอดเห็นนั่นเด้เป็งน้องอ่ะโอ้ยมึงอ่ะมึงเป็นเสียได้หัวจะไปหาเป็นเหอเบอร์เบอร์เสียจูดึกกว่าน้องหักได้คนมากกว่าเจอเปลี่ยนอันบ้านาเป้เอ้ยอันก็ได้คนผู้แต่งปีไปสร้างเนื้อดอดาอายาบุญปันอายเจิตตกจังจิบวันในหากเอ้ยคนเสียงเอี่ยวปีน้องเอ้ยเฮานาอันบ้านาเป้เอ้ยกล้องข้าหน้าจริงบ่ได้หน้าเม็ดไม้เสียแล้วได้เกี่ยวกินอาบุญปันไอ้เฮ้ยจะที่ใส่ฟงใส่ฟีอะไรมั้งโอ้ตีหักหลังต่อก้นเสียหลังเอ็งน้องเอ้ยน้องอ่านบาโดยส่งเฮาหน้าอายบาชื่อนิ่งเตะแต่บามือนิ่งเก็บใส่งาก้มนองด่าก็ยังได้ปีดิปันด่าเต้นอ้าม
ความเจ้าสังกันน้องก็ยังชื่อนะกวางใสนี่ไอ้ถ้าโตไหลฮอดมือบุญสู้เน้นทองกันอ่างข้าบาเลยส่งเฮาห่างกันเอมัวไหลเข้าปีบัดเต่าสามอ่องแสงเป็นหางหึงฮีดอนในหัวใจนี่เงื่อเสือดาเสือเสียงเกินเดบามเตี้ยนางโตไอ้นางโอ้ปีเอ๋ยบัดจื้อหญิงสีสาไปวังเสียจูก็ดันเนอไอ้เนือยามเมื่อเฮาหน้าอู่เป็นจูยังฝาเป็นมือนี่ไอ้เอ้ยไอ้ยังอ่านบาเงินป้อฟูปีลาแต่ยังได้มาสอดเข็นเนปีเอ้ยกะบาเงินเล่นปีไอ้เต้นอ่อนยังเอามาสอดมือไปเก๋ก่อยน้องก็ยังสอดก่อยเอาไปเจอกำน้นแฟนพี่เฮ้ยเจอเดินยิ่งไปสั่งเต้นยิ่งก็มาเข็นเสือโกเอาไปมันก็เข็นด้วยก็น้องก็ไปงามเลยเพื่อบาดยิ่งเสียงไอ้กว่าไหลจากนี้ต้องนำด้านเอกเกี่ยวกินอาตาไหลนี่เงื่อชิ้นเตดอราไอ้อาหลังเสียงอันแน่วนี่เงื่อเจอจีรัตเตนองดายังเอาเมื่อสื่อเต็งหัวไอ้เอ้ยเจอจีนนเตนิงเดิมมาสอดมือนั้นอิวเจอกำเข่าเสื้อซอนเอาขวานนเฝ่งเสื้อบ่าไอ้สู่เฝ่งวันหน้าไอ้เอ้ยป่าโตเหนียวมันน้องก็ยังจื้อหนังความเห็นบ่อนดุงดื่มพี่เฮ้ยเด้อสองเขาเตียกกันเต้นองก็บ่ดื่มเสียใดเป็นเต้ไอ้ฮาบังไปล่ะเสียนองก็ดวนมาสั่งก็ไอ้เอ้ยมึงจะอย่าหามเสียนิ่งหกเดืองโตจิตบาดนิ่งหน้างามบวนกวางตองเกินเด้อข้าบาดหวังมากหนังเจอน้องมันถึงปมผู้ไอ้เอ้ยปันกูยิ่งงามไปเจ็ดยิ่งหุ่นเหลือเตี้ยนุ่งสอเสือสิ้นคันจ้างแอถึงไอ้มาหน้าหัวใจนี่เงือเสื้อดาเสื้อเสียงเกินเดือบุญปันไอ้เอ้ยฮ่าโอ้เตี้ยน้องโกโตไปฮีกว่าไหลตื่มวันเสียลาน้องโกโตหอดฮีตามจังเก็บยาบานปุ้นก้อนเดนเออดุนดังมาเขาจังก้อยไข่ถึงความไปหนาไหลเนอปีหากล่าหิงอาใจจันตาไหลหิงเออก็มื่อนี้จู่หากล่าไอ้อาเจอเดียวไอ้เด้อชินะกันเนอเปลี่ยนครับ